안녕하세요. 수의학 심증 레뷰 팟캐스트입니다. 오늘은 심장소리 예보, 이상 심음과 잡음의 임상 진단 전략에 대해 김 교수님과 박 원장님과 함께 깊이 있게 알아보겠습니다. 이 주제는 심혈관 질환 진단 및 치료에 필수적인 정보를 제공하며 환자의 심장 상태를 평가하는 데 결정적인 역할을 합니다. 안녕하세요. 김 교수입니다. 오늘 다룰 심장소리 예보, 이상 심음과 잡음의 임상 진단 전략은 일상 진료에서 흔히 마주치는 심음 및 잡음에 대한 평가와 감별의 핵심 요소를 다루고 있습니다. 특히 심음 발생 기전과 잡음의 음영적 특성을 중심으로 자세히 논의할 예정입니다. 안녕하세요. 박 원장입니다. 저도 현장에서 이런 케이스를 자주 만나는데 실제 임상에서는 정확한 청진과 체계적인 평가가 매우 중요합니다. 오늘 이론과 실제 적용 사이의 간극을 메우는 유익한 논의가 되기를 기대합니다. 그럼 먼저 심장소리의 기본 개념과 임상적 의의부터 살펴보겠습니다. 심장 청진은 임상에서 매우 기본적이면서도 중요한 진단 도구입니다. S1은 심실 수축 시 좌우의 방실판이 닫힐 때 발생하며 S2는 심실 수축 종료 후 반월판이 닫히면서 나타납니다. 이 두 기본 소리를 통해 심장의 전기적 활동과 구조적 상태를 간접적으로 평가할 수 있죠. 현장에서는 S1과 S2의 강도, 지속 시간, 그리고 분할 여부를 면밀히 관찰합니다. 예를 들어 얇은 흉벽이나 빈혈은 S1의 강도를 증가시키며 반대로 비만, 흉막이나 심장막의 액체 축적은 S1을 약하게 만들 수 있습니다. 더 나아가 정상 범위를 벗어나 S3와 S4와 같은 추가 소리가 들릴 경우 이는 심장질환의 징후일 가능성이 큽니다. S3는 급격한 심실 팽창으로 S4는 심실 경직과 관련되어 나타나는데 이러한 미세한 소리 변화는 반드시 주의 깊게 평가해야 합니다. 교수님, 이런 상황에서 가장 효과적인 접근법은 무엇인가요? 효과적인 접근법은 체계적인 단계별 평가에서 출발합니다. 첫째, 환자가 안정된 상태에서 고품질 청진기를 사용해 S1, S2 및 잡음을 세밀하게 청진합니다. 이후 심전도와 심초음파 검사를 통해 각 소리의 강도, 지속 시간, 방사 패턴 등을 객관적으로 평가하는 것이 중요합니다. 특히 개와 고양이의 심장 구조 차이에 따른 종특이적 접근도 반드시 고려해야 합니다. 실제 임상에서는 잡음이 미묘하게 들려서 이를 질환성으로 볼지 기능성 토는 단순 오연인지 판단하기 어려울 때가 많습니다. 예를 들어 PDI나 VSD와 같이 선천적 기형의 경우 머시너리 라이크라는 특징적인 잡음이 나타나지만 이를 다른 잡음과 구분하기 위해 디지털 청진기와 반복 청진, 그리고 추가 검사가 필수적으로 동반됩니다. 진단적 접근의 핵심은 먼저 환자의 병력과 증상을 철저히 청취한 후 체계적으로 청진, 심전도, 심초음파 등의 단계를 거치는 것입니다. 또한 심장 잡음은 그레이드 1부터 그레이드 6까지 분류되는데 각 등급이 의미하는 바를 이해하는 것이 호속 치료 결정에 중요한 단서를 제공합니다. 교수님, 혹시 이와 관련해 재미있는 사례나 일화가 있으신가요? 저는 한번 대형견을 청진하는 도중 S1과 S2 사이에서 미세한 추가 소리를 감지한 적이 있습니다. 처음엔 단순 청진 오류라고 여겼지만 추가 검사 결과 경미한 심근병증을 조기에 발견하게 되었죠. 이 경험은 작은 소리 하나에도 집중해야 한다는 중요한 교훈을 주었습니다. 하하, 정말 인상 깊은 사례네요. 이런 경험은 청진의 중요성은 결코 과소평가할 수 없다는 점을 다시금 일깨워줍니다. 이제 치료적 접근에 대해 이야기해 보겠습니다. 치료 전략은 근본적인 원인을 정확히 규명한 후 맞춤형 약물 치료와 비약물적 중재를 병행하는 것이 기본인데요. 치료적 접근에 대해 좀 더 구체적으로 알고 싶습니다. 치료적 접근은 환자의 상태에 따른 체계적인 전략이 필요합니다. 예를 들어 경증의 마이트럴 인서피션시가 의심되는 경우에는 ACE 억제제와 베타 차단제 등의 약물을 체중당 0.25mg/kg씩 하루 1에서 2회 투여하며 동시에 정기적인 청진과 심초음파 검사를 통한 모니터링을 진행합니다. 약물 선택과 용량은 잡음의 강도, 심장 구조, 환자의 전반적 상태를 종합적으로 고려하여 결정됩니다. 현장에서는 또한 환자의 경제적 상황과 검사 접근성을 고려해 초기에는 청진과 심전도를 중심으로 평가한 후 필요에 따라 초음파나 추가 검사를 진행하는 등 유연한 접근법을 적용하고 있습니다. 치료 시 핵심 포인트는 정확한 진단과 그에 따른 맞춤형 치료 적용,
그리고 주기적인 모니터링입니다. 청진 소리, 심전도 변화, 그리고 심초음파 결과를 종합적으로 평가하여 치료 효과를 지속적으로 확인하고 필요시 약물 용량이나 치료 전략을 조정해야 합니다. 모니터링과 예후 평가는 어떻게 이루어져야 할까요? 모니터링은 체계적인 계획에 따라 주기적으로 청진, 심전도, 그리고 심초음파 등 다양한 검사를 병행하는 것입니다. 매주 혹은 월 단위로 S1, S2 및 잡음의 변화와 심장 구조의 변동을 기록하고 이를 통해 환자 상태의 개선 여부를 판단하게 됩니다. 또한 현장에서는 보호자와의 소통이 매우 중요합니다. 보호자에게 청진 결과와 그 의미, 그리고 향후 모니터링 계획을 명확하게 설명함으로써 치료에 대한 신뢰를 구축할 수 있습니다. 맞습니다. 보호자와의 효과적인 소통은 위급 상황이나 만성 질환 관리에 있어 결정적인 역할을 합니다. 환자 상태와 검사 결과를 알기 쉽게 전달하는 것이 임상 핵심 포인트 중 하나입니다. 복잡한 임상 사례에 대해서도 알아보겠습니다. 복잡한 사례에서는 다학제적 접근과 체계적인 문제 해결 전략이 필요합니다. 여러 심장 이상이 동시에 존재하는 경우 각 질환의 특성을 면밀히 평가해 우선순위를 정하고 맞춤형 치료 계획을 수립해야 합니다. 실제 현장에서 여러 증상이 동반된 복합적인 케이스를 다룰 때 초기의 세밀한 청진과 단계별 평가가 큰 도움이 되었습니다. 이를 통해 환자 상태의 미세한 변화도 부착할 수 있었고 결국 조기 치료로 이어지게 되었습니다. 그런 경험은 임상 능력 향상에 큰 자산이 됩니다. 마지막으로 최신 연구 동향과 미래 발전 방향에 대해 말씀드리자면 최근 모바일 디지털 청진기와 AI 음향 분석 기술의 발전이 주목받고 있습니다. 이러한 혁신은 진단의 정확도와 효율성을 크게 향상시켜 맞춤형 치료 전략 수립에 기여할 것입니다. 네, 최신 연구 동향과 미래 방향에 대해 마지막 의견 부탁드립니다. 최신 연구에서는 AI 기반 청진 분석과 디지털 장비를 통한 데이터 축적이 임상에서 중요한 역할을 할 것으로 기대됩니다. 이러한 기술 혁신은 진단의 정밀도를 높여 환자별 맞춤형 치료 전략을 더욱 정교하게 만들어 줄 것입니다. 현장에서 새로운 기술 도입은 초기에는 비용과 교육 측면의 도전이 있지만 장기적으로 보면 환자 예후 개선에 큰 기여를 할 것으로 믿습니다. 맞습니다. 임상 핵심 포인트로 기술 혁신은 우리 진료의 질을 한층 높여줄 중요한 요소임이 분명합니다. 오늘은 심장 소리 해부, 이상 심음과 잡음의 임상 진단 전략에 대해 깊이 있게 알아보았습니다. 정말 풍부한 정보와 통찰을 얻을 수 있었는데요. 마지막으로 오늘 내용을 요약해 주시겠어요? 오늘 우리는 심장 소리의 정상 발생 메커니즘부터 이상 심음 및 잡음의 분류, 그리고 체계적인 진단과 치료 전략에 이르기까지 다양한 내용을 심층적으로 논의했습니다. 특히 청진 소리의 미세한 변화가 심장 질환의 조기 발견에 어떻게 기여하는지에 대해 집중했습니다. 현장에서 바로 적용할 수 있는 핵심 포인트로는 정확한 청진 기술, 단계별 진단 프로세스, 그리고 보호자와의 효과적인 소통이 있습니다. 이러한 접근법은 궁극적으로 환자 예후 개선과 임상 성공으로 이어질 것입니다. 김 교수님, 박 원장님, 오늘 귀중한 시간 내주셔서 감사합니다. 청취자 여러분도 함께 해주셔서 감사합니다. 다음 시간에는 심혈관 최신 동향에 대해 알아보겠습니다. 다음 시간에 뵙겠습니다.